지하 주차장은 불이 나면 그 아파트나 건물의 대형 아궁이 역할을 하게 되죠. 금방 뜨거워지는 건 물론 연기도 밖으로 잘 나가지 않으니까요. 그래서 지하엔 불이 붙을 수 있는 가연물을 두지 않아야 하는데 주변에 보시면 지하에 분리수거장을 만들거나 적재물을 쌓아두는 경우가 참 많습니다. 강세영 기자가 현장을 돌아봤습니다. 지난 2022년 대전 아울렛 화재는 지하에 쌓여있던 상자에서 시작됐습니다. 불은 순식간에 주차장으로 번졌고 7명이 목숨을 잃었습니다. 지하에서 불이 나면 내부 온도가 급격히 올라가 1000도를 넘어가기도 하고 연기도 쉽게 배출되지 않습니다. 열도 배출이 안 되기 때문에 열에 의한 화재가 확산되는 이런 경향들을 보이거든요. 산소가 충분하지 않다 보니까 불안전 연소가 발생하면서 연기가 훨씬 더 많이 발생을 하고. 실제로 불이 났던 지하 분리수거장을 찾아가 보니 불이 시작된 곳뿐만 아니라 주차장 곳곳이 새카맣게 타 있고 거울도 녹아 있습니다. 이렇게 지하층 화재는 위험하지만 장작이 될 수 있는 물건을 쌓아두는 곳이 많습니다. 한 아파트 지하 주차장에는 자동차 옆으로 성인 남성 키보다 높게 쓰레기가 쌓여 있습니다. 다른 곳도 쓰레기와 함께 식용유까지 버려져 있는데 불이 났을 때 연기가 번지는 것을 막아줄 방화문까지 열어뒀습니다. 대형 쇼핑몰 지하 주차장에도 상자가 잔뜩 쌓여 있습니다. 박스 그럼 여기다 이렇게 쌓아놓으면 된다는 말씀이죠? 네, 박스는 갖다가 쌓아놓고 가면 돼요. 심지어 불이 잘 붙는 이런 페인트 같은 위험물도 이렇게 안내 문구만 붙여놓고 지하 주차장 한 구석에 잔뜩 쌓아놨습니다. 지하에 분리수거장을 만들면 안 된다는 명확한 규정이 없어 벌어진 일입니다. 또 지하에 분리수거장을 만들더라도 지정된 구역을 벗어나 주차장에 쓰레기를 두면 안 되지만 지켜지지 않고 있는 경우가 많습니다. 지하 공간 내에는 적재물이라든지 이런 가연물을 최대한 줄이고 가연물들은 지상에 적재하는 것이 바람직하다고 봅니다. 제도를 정비하지 않으면 참사가 반복될 수 있다는 우려가 나옵니다. MBN 뉴스 강세현입니다.